นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนมัสสรัตนตยัสสะตูลพระบังคมខ្ញុំបកណ្ណចិត្តសូមលើកកំបងកងអញ្ជលីគោរពនឹងមស្ការចំពោះព្រះប្រជុំបីនៃបត្រៃរតគឺពុទ្ធរត1ធម្មរត1និងសង្ឃរត1ដោយសេចក្តីគិរវៈជ្រះថ្លាសូមមស្ការក្រាបថ្វាយបង្គំចំពោះបកណ្ណគុណចាស់គ្រប់ព្រះអង្គទាំងក្នុងនិងក្រៅប្រទេសចម្រើនពរចំពោះញាតិញោមពុទ្ធបរិស័ទសាធុសាស្ត្របរិស្រីចាប់ដើមទានប្រធានអ្នកប្រើប៉ុនណាយ៉ាងណាថ្ងៃនេះចង់សំដែងអំពីគោលធម៌ណាធម៌ទាំងឡាយ4យ៉ាងដែលជាហេតុនាំឲ្យសត្វលោកដល់នៅសេចក្តីវិនិច្ឆ័យណាហើយយើងកិច្ចពីអធរវិនិច្ឆ័យនឹងមកចម្រើនណាណាកិច្ចពីຕົកទៅបានសុខចង់បានសេចក្តីសុខសន្សំធននាំឲ្យកើតសុខណាចង់ជួបទុក្ខដាំពូជនាំឲ្យកើតទុក្ខណាចង់ចម្រើនដាំធននាំឲ្យចម្រើនចង់វិនិច្ឆ័យដាំធននាំឲ្យវិនិច្ឆ័យហ្នឹងពុទ្ធសាសនាសំដែងអញ្ចឹងណាសន្សំហេតុយ៉ាងម៉េចផលត្រូវតែចេញមកអញ្ចឹងបើយើងចង់បានសុខតលសន្សំធននាំឲ្យកើតសុខហើយបើយើងចង់បានសុខសន្សំធននាំឲ្យកើតទុក្ខវាអត់បានសុខទេណាហើយកុំតបន់ស្រន់បួងសួងសុំសេចក្តីសុខពីអ្នកណាឲ្យយើងបានអត់ទេសេចក្តីសុខហ្នឹងវានៅនឹងខ្លួនយើងណាអាស្រ័យលើការបដិបត្តិប្រតិបត្តិដល់ផ្ទាល់ខ្លួនរៀងខ្លួនអត់មានបកលណាមួយឲ្យយើងបានទេហ្នឹងហើយឥឡូវញោមស្ដាប់អំពីធម៌នាំឲ្យវិនិច្ឆ័យ4យ៉ាងណាហើយយើងកិច្ចណាយើងជៀសវាងកុំឲ្យមានធម៌4ហ្នឹងក្នុងខ្លួនយើងណាស្ដាប់ទេស្ដាប់ប្រ4ហ្នឹងទេបើថាអត់ស្ដាប់ដូរគោលធម៌ហើយបើថាឆ្ងល់អីអាចសួរនឹងបានមកបើកឱកាសឲ្យសួរឆ្ងល់អីសួរនឹងមកមកបកស្រាយឲ្យស្ដាប់មានដែរមានឆ្ងល់ដែរឥឡូវណាបើញោមឆ្ងល់ហើយសួរបើអានឹងចំទឹកចិត្តញាតិញោមចង់ស្ដាប់បើអានឹងមកបកស្រាយសំណួរញាតិញោមឲ្យស្ដាប់វិញឲ្យឆ្ងល់អីសួរនឹងមកបើបើកឱកាសឲ្យសួរមកអត់ទេទេហ្នឹងក៏ហ្នឹងហើយណាស់និយាយពីរឿងធម៌នាំឲ្យវិនិច្ឆ័យ4យ៉ាងដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងឲ្យសត្វលោកទាំងអស់ជៀសវាងណាដូចឥឡូវនេះធម៌4ហ្នឹងវាចិត្តត្រូវនឹងដល់ថ្ងៃចូលឆ្នាំហ្នឹងមនុស្សយើងគ្រប់គ្នានឹងចូលចិត្តធ្វើតារឿង4ហ្នឹងណាអញ្ចឹងឥឡូវគៀដល់ថ្ងៃចូលឆ្នាំសម្ដែងដើម្បីឲ្យយើងជៀសវាងធម៌4ហ្នឹងព្រោះមើលចូលឆ្នាំរាល់ថ្ងៃនេះយើងគ្រប់គ្នាប្រព្រឹត្តធម៌4ហ្នឹងច្រើនក្មេងៗឥឡូវនេះណាហើយធម៌4ហ្នឹងជាហេតុនាំឲ្យយើងវិនិច្ឆ័យអត់បានសេចក្តីសុខសេចក្តីចម្រើនទេធម៌ទាំងឡាយ4យ៉ាងនេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ត្រាស់ប្រកាសសម្ដែងប្រសងលោកសោតណារៀងរាល់ខ្ញុំបណ្ដឲ្យញាតិញោមស្ដាប់ប៉ុណ្ណឹងដឹងតើតើញាតិញោមចាំឲ្យយកចិត្តទុកដាក់ឲ្យបដិបត្តិប្រតិបត្តិបានប៉ុណ្ណាអាស្រ័យលើញាតិញោមព្រះអង្គសម្ដែងធម៌ទាំងឡាយ4យ៉ាងហ្នឹងទី1អភ័យថតតៈណាទី2សរាថតតៈបងទី3អខថតតៈទី4បាបមិតតៈបងអា4នេះមកចូលឆ្នាំហ្នឹងមានសឹងទាំងអស់ត្រូវទាំងអស់ណាអញ្ចឹងបានគៀកចូលឆ្នាំឲ្យលើក4ហ្នឹងមកប៉ុន្តែមើលទៅសម្ដែងទៅស្ដាប់បាទយាយៗក៏អត់មានក្មេងផងហ្នឹងហើយធម៌ទេសនាអាត្មាសម្ដែងចង់ឲ្យតែក្មេងៗស្ដាប់ច្រើនជាងចាស់ពីព្រោះអីពីព្រោះមនុស្សចាស់នេះគាត់មិនបាច់ចាំសម្ដែងបង្ការទេគាត់វាមិនដឹងទៅប្រព្រឹត្តរឿងហ្នឹងកើតទៀតប្រព្រឹត្តវាអត់កើតវាចាស់ចាស់ហើយវាមានតែក្មេងៗណាហើយបើក្មេងៗអត់មកស្ដាប់ផងណាចឹងហើយបានជាអាដាមលោកទាវខ្លះគាត់សួរណាលោកគ្រូធម៌លោកគ្រូទេសនារាល់ថ្ងៃវចុផងទូរទស្សន៍ផងផ្សព្វផ្សាយតាមប្រព័ន្ធទំនើបសម័យឥឡូវនេះផងណាអ៊ីនធឺណិតផងអីផងណាគ្រប់ប្រព័ន្ធហេតុអីបានជាកាន់លោកកាន់សម្ដែងឲ្យសម័យនេះក៏លោកទេសនាចេះក៏ទេសសឹងតែគ្រប់វត្តណាក៏មានប្រសងចេះទេសនាសម័យដើមមិនសូវមានអ្នកចេះទេសនាមិនសូវមានអ្នកបញ្យលធម៌ទេប៉ុន្តែមនុស្សត្រង់នឹងគ្នាក៏កូនចេះដឹងគុណរលឹកគុណតបគុណមេត្តាបៃតាដល់សម័យនេះអាចារ្យក៏ចេះធေါ်ច្រើនលោកក៏ចេះទេច្រើនប៉ុន្តែមនុស្សកាន់តែថ្មិលច្រើនមិនសូវដឹងគុណម៉ែមិនសូវដឹងគុណអវ័យដំតាត់ធមេត្តាបៃតាជាបច្ចោឌៀលថ្មិចសម្ដីអសរោះរមមនុស្សត្រង់នឹងគ្នាអត់សូវមានណាហេតុអីបានធေါ်កាន់តែចម្រើនក៏មនុស្សកាន់តែខូចនឹងហេតុថ្មឆ្លើយមួយម៉ាត់ដោយខ្លីថាលោកទេទេម៉ែអាចារ្យទេទេម៉ែអាចារ្យនិយាយម៉ែលោកទេទេម៉ែប៉ុន្តែទេតែលោកណាណាដែលឡើងមកស្ដាប់នឹងហើយបើវាធ្វើប៉ុនឲ្យម៉ែវិញអង្គុយផឹកក្រោយឆាកឯណោះស្ដាប់តែយាយអត់ដែរមិនដឹងវាតល់តែស្ដាប់ណាតល់តែស្ដាប់ហើយយាយតាចឹងដែរ
สนับทอรอไงนี่วัดจุเบาจอบล้อดวัดจุมาไปบูนเมาหนังอ่ะเมาหน้าก็เบาลือโซทอเก่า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 เด็กมาน้องวัดจุน้องบอสออกหม้ออัดลดก้นกับม้งไปกล้ามทนไปโดยทล้องจังยอวัดจุกับวัดเจ้าติดหนังไงมาไปบูนเมาลือโซทอเราของปันสู้จังไปเจ้บ้านไอเจ้ไปคลานัดทอแปรยมคำปรังบูเรียนเมาคำสำแดงทอเยียดยงสับเรียนทอจังตะเปย์ปะไก่อ้อมาสำแดงเยียดยงสับปนเปย์คลายยงสับนุ่งเวอดยุลสับอดยอดจัดตกนะมันเศร้าบานพอลไปยาวหนึ่งไงบ่าวบัดจุกอ้อนลงเปย์มันเนี่ยไอ้เนี่ยดูอ่ะนัดทอยงเก่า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 เลยเกรนเลยยัยนี่เราจะเกี่ยนใบนกปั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 กนกถุงจุกนกงงงงงงมันเนี่ยไอ้นกจีมอนจีจุกอ่ะลูกไอ้จะเตี้ยนั่นไงเกาะกะเกาะกะยัยเสดไปถงชุกมาลุกเตะเนี่ยไอ้เนี่ยเลือกแก่นเสดมาฮะเสดเป้ามาย้อยนั่นไงปีจีแก่นมานั่นดักใบชุกไอ้น้องดักย้อยไหมนี่ไงฉลาดมาไอ้มาย้อยมีชุกฝั่งไปยังกี่มาต่อไปเถ้าเถ้าไอ้ไหมไอ้ลุกบานมันมาเลียนปีใส่งอมาขายมนก็ไอ้มาเลียนบุญใส่ไอ้หยอดลุกพักขาออกมาใส่เอ็นตีได้ไอ้ลุกก็จะเตะมาเกาะเกาะเนี่ยไอ้เนี่ยไอ้ดาวเปย์พอดปีทั้งไงตู้แบบว่าเหลืองนะเหลืองโน่เหลืองจ้าเหลืองชนะเหลืองมอนเหลืองเตี้ยปังปอดอยุบมันตั้งหอบไปไอ้คุยไปชอจะกงเรื่องเพียดอเมาผมบุ้นตนพเนจรแมนแมนโยมสับกับจุไอ้เป็นนังกับจุสับโยมเป็นบาปลังบ้านไอ้เจ้ไอ้คนตอนเลยโยจัดตกดักหนึ่งไอ้ทอไปสมบูปันไอ้ควะเนี่ยโยจัดตกดักขนมกาสดับหนึ่งไอ้ทอสมบูแต่ควะขนมกาโยจัดตกดักสดับในยัยไปเรื่องทอต่างลายบุญอย่างนี่ได้ยื่นเต่ากิจการนายยื่นกิจปีอ่ะทอไปเนี่ยนังไม่จุ่มเรานะเตมุ้ยอัฐไทยทัตตะเปรียสมาสามปุตตะองสัมได้อย่างปีละใบบุญยางนั่งละใบใสละใบสร้างละใบนอนนั่งก้าใส่กุ๊บมัดอักกรอกกาหน้ามนุษย์มันเนี้ยมันเนี้ยเมียนทอต่างหลายบุญยางนี่น้อมบกโกนุ่งอ่อยดอลพร้อมนึกสิกได้วินิฆาตโทษไปยาวแต่งตัดทักทอไม่กัดทักไปยาวปัจจุบันก็วินิซัมปรายอยู่กัดทักปะโยจะเนี้ยไปยาวเตือนอนาคตคางมกก็วินิสามโซนอันตรายวินิจเกจมดวินิจเกติยกวินิจตรอบสมบัติวินิจเปรวิเลียน่ะจอบตกตอนขนมปัจจุบันในพ้องตกตอนเตืออนาคตจะเชียดคางหมกพองเนธทอถักบูนังทงนนะโยมวินอมอ้อยวินิจอันตรายขาดคอยเกจมดเกติยกวินิจเปรวิเลียวินิจตรอบสมบัติวินิจเอาไว้ไว้ครบสักใบยาหายนอมอ้อยยืงตัวตัวตองตกตกแต่ปัจจุบันในพ้องเราหดดอลอนาคตจะเชียดพองเราหดดอลอนาคตจะเชียดพองตีมุ้ยอัดไทยถอดตะน่ะเปรียโลกสำได้ตะละใบใส่ละใบใส่นี่มันสำดาวตรองปีปปนปีเนี่ยแกหาถ้าละใบใส่เหม็นเต้ปีปปนยืงแหลกกระนักทอมมาจีดมุ้ยหนึ่งมุ้ยนี่อับจงขนมเรืองอัดไทยถอดตะเต้น่ะแต่หาถ้าละใบใส่นึกคือเมียนยีมุ้ยหายแต่เมียนยีตีปีเมียนยีตีปีอัดอ่ะชัดแต่เมียนยีตีใบยีตีใบอ่ะเมียนยีตีบุญยีตีบุญอ่ะเมียนยีตีพรำอันนั้นบานโจลขนมอัดไทยถอดตะสำหรับตอนนี้โยมปลอมปลอมนั่งนอนอ่อยเวนี่ฮะโอ้ยยัยนี่ยัยตาเหืองโยมปลอมปลอมที่โยมใส่ใส่กอดดังดับสมองนายยัยนะเออเยื่อเน่าดับแดงเมียนเต่าไอ้น้ารู้คลุนเชื่อใส่สดใสต้นปนเก็บปปันจึงเอานคลุนได้เต่าไอ้น้านั่งไงน่ะเนี่ยแต่ดาวบานนั่งคือตาตาไอ้น่ะนั่งไงเต่าไอ้น่ะเต่าไอ้น้องรอซีไอ้น่ะจวบไอ้น่ะเต่ารอซีไอ้น้องจวบไอ้น้องน่ะจังบานพระองค์สำแดงอย่างปีอัดไทยถอดตานั่นคือสำดาวดอลละใบใส่เมียนในตาตาตานั่งไงสำดาวดอลบัวร้อนนั่งเจริญเชียงสตรีน่ะสตรีกอดดังแต่สมองเลยนั่งแต่เตียงดังเตยนารู้นั่นไงน่ะจังยืนอ่อยสมองมวยหนึ่งมวยนักบ่าวมันจังวินเนียขาดคอยไปยาวไอ้เปรอะลงสำแดงอย่างปีอัดไทยถอดตานี่องท้อบานดอลสิกาบตีประมาณดังได้ยงน่ะเมื่อสารยืนสมรองไงสิกาบตีประมาณเปรอะตรงหามตีใบนางสาธุน่ะอัดดังเอ้ยโยมสงัดเรียบนางสิกขาบทตีใบกามเมสุมาชาจาราวีจักริยาให้จีกันลองประพฤติขอบช้อนขนมกามต่างหลายนู่นน่ะลูกลอนปะปอลประปนโกนเนตเตยบาเกดังวินนี่เกชมกัตติโยน่ะเกชมกัตติโยน้องซอยต่อคนนี้ก็ให้มนุษย์ยืงยงจะนำจังน่ะเนี่ยสระขมายเยอะเรื่องละอ้อมันเศร้าโจจัดนอมคเนียดใจใจคเนียสระเต็มแม่เนี่ยปั้นบ่เรื่องอ่ะกระโจจัดนอมคเนียดใจใจคเนียสระนั่นไงต่อคเนียมนุษย์ยืนสอบไงมาเคยจัดนั่น
ติดโลตาอมสับบานลือโซเปียตกสนะอบรมหล่อหล่อไอ้ปรกปรกไอ้เมียนไปย่อยไอ้เจยโยตัวใจเคลียสับตาอืออันสับไปจานไอ้ยัยอบรมเปียตรองเคลียตรองจุดหน่อยนี่ปรกนะเมียนดำไลนะยังกลัวความไปนอมเคลียกรบปะเดบัดปฏิบัติตามประซองโลกสัมได้มาซาลมันมาซาลมาไงสัมได้ตรองจุดหน่อยนี่จุดหน่อยนู่ปรกกลัวจองสับน่ะยืมกูปะได้บัดตามการเชียร์ไปย่อยเจ้ามวยจ่อปีไอ้ย่อตัวใจคณีสลับไอ้อ่ะเลยนั่นไงน่ะปั้นเบอร์เรื่องอ่ะกระยืมในใจคณีน่ะใจคณีสลับน่ะเบอร์มันจังเหม็นจุ่มจุ่มคณียัยตาดำกี้ด้วยไงหลังตอนเลือดตกปั๊บไปเนี่ยตัววงกี่จับดำยัยอ่ะนั่นไงไอ้ยัยมวยเต่าคอยกี้เต่ากำตัวอันตัดดาลคอยตกปอกเออกินยัยคณีเหืองไอ้นั่งไปยัยอันสับพังเหมือฮะนั่งไอ้ยัยยัยไอ้ยอดบังนี่ไอ้ยังงี้มันกองยัยลื้อเป็ดลื้อเป็ดกองยัยลื้อเป็ดลื้อดอกกี้อะไรวะสับสับไอ้ยัยเหืองไอ้นั่งอันสับพังยัยยอดบังนี่ไอ้ยังงี้มันเนาะปะไปมีเกือนจังผู้มาก็ไปแตกย้อมนอนเล็บดังเม็ดชมกือนนั่นเลยตีหอได้นั่นไงนั่นปนัยมีเกื้อนก็ไปเตะย่อมเนาะน่ะตีฮอเต้นน่ะย่อมเนี่ยชิมกเกื้อนก็ประกันโลกหนึ่งไงปนัยมีเกื้อนเราจองผูกก็ไปเตะย่อมเนาะอ่ะปนัยเรียกมองไปพักสีใส่ยีโอนมองมองมวยมองปียกไอ้มีนู่นไปตรอมบ้านมองไปเจ้าปีใบมัดอ่ะปนัยนู่นสว่างก้นก้นไปอดบ้านได้ไปตีเงี้ยปกเกื้อนไปกับบ้านมีปกคนลูกไปกับบ้านโอ้โจของแกไปล้มล้างดักตบแฝดตั้งไปล้มใหญ่ยับดังได้ไอ้เอออันยับดังผ่องไว้เมื่อท้ามาดองเตี้ยเหมือนหนึ่งไงสดับเพิ่มเศร้าใช่ป่ะหนึ่งไงสัตว์สาบเอาให้ตะบานปั้นนั่งไงยัยต่อนี่หนึ่งไงโจจัดนะเรื่องกรอบโจจัดนี่ยัยต่อนี่น่ะจังการนายยืมประพฤติใส่นี่ระบายใส่นั่งนอนไอ้วินเนี่ยเกยชมกันติยุกน่ะขาดบังเปรวเลี้ยงขาดบังตรอบสมบัติไอ้ปัจจุบันนี่บางเกิดดังจอบโตจอบตอนติดน่ะหนึ่งไงจอบโตตอนปัจจุบันนี่ติดน่ะระบายใส่นอนไปยืมวินเนี่ยน่ะจังยืมเกยกิจนั่นไงตีมวยตีปีสราถอดตะนี่อันนี้รัตถงนติดยงน่ะโจชนำจันก็สวังขมายโจชนำขมายก็สวังขมายโจชนำสกอลก็สวังขมายอากาศทันเหลืองโลกนี่ก็สวังเนอตกาศทันนี่นั่นไงน่ะแล้วโจชนำขมายใครเธอกาเมื่อก่อนน่ะตำเรากาตะปันนั่งได้ยงแต่เพื่อกาปีคายมาก่อนน่ะจะเปะซองแต่ทลายสระกันนะตีฮอแต่เมาโจชนำขมายซองอ่ะทลายการโจชนำจันเนี่ยการเมาโจชนำจันจะเปะเกมซาตาอันจำโจชนำขมายจำอันซองดอกเป็นเมาโจชนำจันขมายโยอ่ะลอยโจชนำขมายได้ซองอ่ะการโจชนำจันจะเปะโจชนำขมายได้จำโจชนำสกอลจำอันซองน่ะดอกเป็นโจชนำสกอลโยลอยโจชนำสกอลมาซองอ่ะโจชนำขมายได้จำเป็นโจชนำจันไว้จำอันซองไว้นั่นไงจังจะเปะแล้วน่ะโยมเมื่อก่อนยังไงอ่ะเราเนี่ยตัดใบตัดดอกปีตัดดอกก็ไปเจ็บผักนะจงเคลียผักให้ยังเมื่อน้อยจะทอมตั้งแปลงสนองหรือใส่บอกยืมได้เกย์ปุ่งวัวบานนะเกย์ปุ่งวัวบานอันนั้นให้ได้กิจจองบานจีดบานสักซาบานตัดใดบอกยืมเกย์เต้านะบำปลครบรูปเพียบต่างอ่ะนะเทเวครบรูปเพียบต่างอ่ะแต่ยืมอัดบานกอดสังกอลนะเขมงเกย์ปุ่งวัวโดยเขมงจ้าเกย์ปุ่งวัวโดยจ้านักเมย์นั่งก็เอาสบายเพลินเพลินกับไอริเรียนกัดเรียนกัดโซ่กัดครัวซาเรื่องรอซีลิไซได้ผลไอแรงกัดอ่ะน่ะเปย์คลาแต่ไม่เอาครัวซาไปอัดกัดพ้องไปเมนเปย์นะแต่กัดเรื่องจีดบักเมย์นกนงเป่งพ้องดังแต่คลับบาบีบอลสบายกับไอริเรียนฮัทฮาร์เราเวียงคณีหนึ่งคณีน่ะกระดาลกระดาลยกบันจบแต่ไม่เอาใส่ทามเหมือนสระไอจังแต่ไม่เอาเวียงเหมือนกัดพ้องไปเมนเปย์นะแต่กัดเรื่องจีดน่ะจ้องจ้องเวียนลีไอ้ไอ้จ๊ะจ๊ะนี่ดอยจ๊ะจ๊ะตื่นเกี่ยวจ๊ะจ๊ะนั่งรองกอสระฉนังอัดกรุบเธอใส่เป็นเมย์รอไงนี่น่ะแต่เล่จุ่มวันไข่จุ่มวันปฏิบอกก่อนน่ะเธอประกันเตรียสาเอาเยื่อมันเธอเอาเตี้ยเอาเยื่อปะปะเวทนีน่ะดักใบดักตึกไอรองกอสระฉนังอัดกรุบตึกปลัมปลัมล้างตาเจนเดตาตัวเย่เจนเดเย่ตัวต่อองกอมาสระฉนังยัยคลาตาคลาปรามโกนแต่งตะกันโยบายถือใส่รองกอยแต่สระชนางกรุบตะเคยเนี้ยปรามโกนจังตีดน่ะดอยจังอ่ะลีจ้าก็เหมือนกัดขมิ้งก็เหมือนกัดอ่ะลีน่ะให้บนเอาตามปรุงแต่งดอยตามปรุงแต่งตือน่ะจังบานธรรมสกจัดปะบาเวตินีตะช่วยเนี่ยนกปรุงแต่งปันจะช่วยบานตามเราไว้จะช่วยครูนายช่วยบานเต็มเนี่ยไอ้มุ่งมันไอ้ตะรับรองต้องออกบานเต็มน่ะเมาในจีลานชนัวละเทะเทะเต
กิดประเกณฑ์ลานเจ็ดบุญเมื่อมาลุกแต่เธอสลายเรียนแล้วทำไมอ๋อจีลานชนวนมาเต๋อนั่งไงโยมเมื่อเคยนั่งไงน่ะเราเกลี้ยงจ้องประเกณฑ์นะโยมประเกณฑ์ลุกประเกณฑ์ลุกน่ะเกลี้ยงประเกณฑ์อังการปีชนามปีกวนดับเกิดประเกณฑ์ลองเซอร์มาซะทำไมลุกยอดแต่จีสระจีมดงอ๋อเนี่ยสระเปียงดาวน้องดักตักอ๋อมาซะแล้วเกิดประเกณฑ์น่ะชนามปีกวนดับพรำเกิดประเกณฑ์น่ะสตาริกนั่งตำเจงนั่งไงเจ็ดบุญเมื่อมาลุกบานปีเมินจะตะเธอสลาเรียนเอาขมิ้นเอาปรุงแต่งสวายเรียงน่ะกำซอดนะโยมให้อัตมาทรมในใจถ้าบางยังอัดกัดปุกกอดเตะน่ะเกมัดกัดใบจีโยตสักบอกเกน่ะเปล่าโยตสักโดนโยมบังสำนักจังยังจังบังสำนักบานไตรต่างอ๋อยังโยเชอร์ตกโกไตรคางคางเอาบุรุษโจมขนองให้กระดาลให้บานยังบังมาสำนักรอไงเก็บเปล่าจังโยมเนี่ยนกปรงได้โยมตะเมอเคยบัดดังตะกำสอดมันตีแปดกับบ่าสลาเรียนกับอดเราทนอลกับบ่าตักกับบ่าเลื่องกับบ่าให้เต้าเก็บบกรกคลาเตียนพร้อมน่ะเมียนเรื่องปลาเมียนปลาอย่าฮะเมียนเนี่ยตัวขอบเต้าน่ะดอยจังกวาดแจ๊ดแต่จูดได้ยกเท้าเท้าลุกได้ยกเท้าเท้ารถมันเอากระดาลออกให้ปรงได้จีมารอยกับเราไอ้ตอนเคยแตกมวยเวียนละหังจังจังจังไอ้แจ๊ดโจ้ละกองตะปตุกเกเนี่ยโจ้นะประตูไม้เอาเยื่อนี่นะมันจะเกิดกองเจ้าไปคลาดนะนั่งไงก็เจนยัยตาโยมมัดตาหัวธรรมะไปเชี่ยแต่ไงเต้ามรวยเต้นะไปชูจราอย่างนี้นู่นนะเลิกเชียมพองไอพองนะมันจะอยู่เต้ธรรมะเกิดต้องไปเชี่ยมรวยชั่งน้ำไอเตี้ยเต้าเจ้าเย็นโยมไหมนั่งไงเราสามเชียงไงก็นายโยตามรวยเตี้ยเต้บ้านไงนะมันจราไปเต้แต่เราเนี่ยยัยเรื่องยังไงอ๋อแจกคอมมาโยมการมามาจีดเธอไม่เอามีนไปยาวดอมมนุษย์สิจีดตุ่มเตอร์มาครูนไอ้มามสาวแจกกระเตอ๋อน่ะจังบานไหมเนาะอ๋อน่ะบองใส่กอดทามาปลาตู่ซับอันใจเปิลกอดทากอดจืดอ๋อน่ะกอดพลอบเคยโลการตู่ซับล้อล้อไอ้กอดยาวตู่ซับบอกกอดมาไอ้ทามาพยาบอกน่ะไอ้กระซายจะต่อไอ้เกมาทามาอัดแจกเตอ๋อกี่เด็กคนน่ะเคยในคนปล่าตูซับสารอ๋อในคนอัดแจปล่าธรรมะตัดเต้ตูซับธรรมะตกจอมมาแข่กินตอนเออโยกน่ะปล่าอาใบเมินปรามปอนหนึ่งไงกิบเกณฑ์อาทำไมมวยนกอาเทียนปล่าอาเทียนกันในคลายกิริคุณโยตะเอากิกรรมกันหนึ่งไงจังปล่าตัดเต้ยอันจดเปิลน่ะอาทำไมเวปมบุญตัดดอกเรียลให้ตะกองตัดเต้ยอัดเอาเต้ยทำไมเต้ยสัวมาตัดตะไลประมาณถ้าบุญเปิลปรามปอนเอาจังหยอกบุญเปิลปรามปอนนั่งมาเอาแต่ยัยลืมน่ะอันจะเปิลก็อัดเฮียนปลาอัดทำไมเตี้ยปลาบุญเปิลปรามปอนมาเจตะกัดทวีอัดไปยาวในสำคัญยืนยัยสระดับเนียบานเตอร์บานนะอ๋อแล้วโจเรื่องโกทอยืนเนี่ยโซราทตะน่ะกิจปีละใบสระกิจปีละใบใส่นั่งไงอัดไปยาวเตยโยมาน่ะให้ขมายืนเมียนนอตกับนัดเจตีไงบันเนี่ยพักพ้องโตสนะบอกเกพักก็อันทรงจะเปียสันจันนะจำเราไปเต้าหลวงวันอันทรงต่างกาต่างดาวหนึ่งไงนะจำเต้าหลวงวันจำทรงต่างกาต่างดาวอันเคยเก็บทรายอ่ะทรายไอทรายนี่ทรายนู่นเปลี่ยนเต้าลานลานนู่นประมาณเครื่องตีเต้ามาโตเต้านู่นประมาณเครื่องเต้าจำอันพักเราเต้าลานเต้ามาโตเวเต้าแม่นเต้าบานลานกันไอ้นั่นมาโตกันไอ้นั่นเวแม่นบานลานจีบานลานกันพักต้องเวงดาวกระดาษลมเนี่ยไอ้เวแม่นบานเต้าลานจีไอ้เต้าลานกันนั่นไงเวอัดไปยาวเปียกขมายยืนทำไหมเปียกขมายยืนกระทะดักมาแก้วอภิปรายปีแก้วสายเจิมปันเนี่ยสายยุบพักกระติ่มเศร้าโจจะดักแก้วนึกตลอดมั้งมาตลอดอภิปรายปีตลอดสายเจิมใบตลอดสมบัติเยอะบุญตลอดระยะทองปรำตลอดสงอมเจ็ดปมมวยตลอดนัดคล้วนสงวนจำในสมใดขมอยซอยเกยอย่างไอ้บักประตักตักหลักไม้ชกายหลักหมอนแต่ทุกคนแมนเทนชกายหลักหมอนดักมาแก้วตะโป้งอักปีปลายยัยจราโอ้นั่นไงยัยเรื่องใกล้ใกล้เฉยนั่นไงดักมาแก้วตะโป้งยัยจราอักปีปลายโอ้ดักมาแก้วเท่าตะโป้งโยงจะนำมือเนี่ยพักเกียร์รอปะหมาปุ๊บมาปุ๊บคนอันดังต้องตีนจะดังปั้นได้ปั้นได้ปั้นมันอันดักดักดักเมฆโกมีแบบปีลันยอตุลุกจะดังปั้นปั้นได้ปั้นได้โอ้เกียร์รอปะโอ้ไงน่ะปีแก้วอักปีปลายใบใบแก้วสายเจ้าเมืองเยอะแต่จ้ะน่ะบุญแก้วสำบอมเยอะอาณาทงเชียงอังหนึ่งไงน่ะปรามแก้วสงอมเจ็ดจับเราเมืองนึงแต่จ้ะแถมผมมวยแก้วผมมวยแก้วอาณาคล้วนจับเราสนอ
มาพวกมาอยู่สมดัชเราซะเศร้าสรุปกลัวยังมวยจับปีอ่ะนั่นไงฮีโดยตุ่มน้องอ่ะโยมนั่นไงน่ะโดยอนัดคลุนสนอกน่ะน่ะปังเปิลปังเปิลแก้วสมใจขมเอาปีมดยัยปีมยัยปรัวน่ะดอโจจีดนั่งสมใจอักสุรุมันดังใจเมาปีน่ะจีปะเจ้าเดียร์ทำไมน่ะอาสาวเกย์ผมบุญแก้วอ้าปะกระดาวอ้าอาคลายก็อ้าเวงก็อ้านั่นไงน่ะอาสาวเกย์น่ะดาวปรวมพองเชียงพองตามเพลาเหมือนเนี่ยไอ้เนี่ยเลียโลนึงอ๋อหนึ่งไงเกย์ชมกันแต่โยมนั่งอ่ะเศร้าจะสาบองเคยยังยงให้บะเมียนโกนกับมังโกนผมรอพองเต้าแต่ดังปีหน้าก็เกย์อัดโยได้อ๋อหนึ่งไงก็เกย์อัดโยได้น่ะเกย์จังบานเลยในยัยต่อคนนี้น่ะอัดไปยาวอ๋อดับดับแก้วจึงเอบบน่ะปปนได้จับดาวมุกย่ะไปชอยจะกงบักหลัดเออกระดาวเตียนเตนน่ะดับไปดับมวยแก้วก็ตัดตัดดับปีแก้วก็หลักไม้หนักเอ้ยหนักคนไม้คนเอาสลายปลาสลายมะนะไปนั่งนั่งไงหนักไม้เอ้ยคนคนน่ะดักจะเอาจังซ้อมไม้ไม้เชื่อคนย้อนกับบากลังน้ำไม้เอ้ยไม้นั่งไงเรียบร้อยหนักไม้หนักเอาอ่ะนั่งไงดับไปดับไปแก้ววิทย์งอนแม่แต่ไหนปปนแต่เออปล่อยยูยูมาดองอะไรใจเลิกดักเลิกแก่น่ะดอกเปรอลไงเปย้ายเออฮะเต้าหน้าเต้าต้องตามตะนาวต้องไปเพียงตะกุลเจไอ้นองนั่งเนี่ยไอ้ไอ้ดูจะหลวมรอลไงได้ไอ้ตอนนั่งไปกุลเจเพียงตะนั่งกายไปเคยแบบหลุดแม่เนี่ยนั่งไงน่ะอัดไปยาวตีนั่งไงอัดไปยาวตีนั่งให้ธรรมะสนอกนะโยมเนี่ยก่อนเจ้าทำไมยืนเก็บปงโบบานกรบวัดจุตูดตัวธรรมะทลอบในใจกาปีตีบนกระทันสำไรกะลาหอมสอเคมาทลอบในใจนั่งไงพอไงนั่งตะกายสาบีกรรมไปชี้กิตาวนั่งได้ปงสระถอดได้มาในเมียนออกกะในใจเรื่องนั่งแต่มาดองน่ะบ้าออกกะเอาใส่แตงวัดจุตูดตัวรอดนั่งไอ้กุจุนอัดใส่เตะปปอนอบรมโยมบ้าจับตูดตัวอาตมาใส่ถอดเตสนารอไงแต่จูเก็บใส่นั่งเก็บได้เอาเมาโยมสระเอาเมาละอละเตะพอเมาบุญจับลื้อนก็เอาไอ้อันสระตอดหยาบไปเด็กก็ไอ้เจ้าชู้แล้วยงพอยายนามแม่นมันลุกไอ้กระเดื่องต้องตินกระตุยไล่เชิญไอ้เจ้าเงือมือด้วยปันบันเนี่ยสมัยนลุกนกขมิ้นเนี่ยมือได้มองนั่งคงสมัยนลุกสรวงไงมองผมเปิดแล้วก็ท้าอัดเต้ได้คนได้มองนั่งทลายนะจอบนี่จอบนู่นอ่ะมองนาเกี่ยมือนั่งอัดชูบานเต้มิ้นแต่เรื่องตักซีใส่ยีโอนบองไวตบตอดแทะนั่งก็นายผมพวกบ้านเราได้จ่าที่ตาตาคลาแต่ไงเศร้าไงสกลามองแผลมตอนนี้นะเราเต็มกับควายนู่นลุกได้ลุกจืดอันเก่าเจ๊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 ไอ้ยัยเผอไอ้ตัวยูตักมาท้องยูอัดรวยเด้ปันดาไปสาวตัดเลือกได้ฟองจืดฟองไก่ฟองจะกงฟองเคลียกอดนะหนึ่งไงหนึ่งไงตาตาหนึ่งน่ะเก็บผงพวกบ้านต่างอ่ะทำไมก็ปีต่างดับไปต่างดับตอนเตะเจ็บพักจูบจงคณีไอ้แต่โจจีนนางไอ้บินนี่แรงดังคนดังโตสำได้สำดาวอักเสรุ่นน่ะแรงดังขอบตรสังคมยืมอาบสายตู้ระต้องวัดชุกปันนั่งมันออกจะเตะนาปรินปะดากระดาปะน่ะกระนัดปรำปรำไม้กัดเหล่าโยมจีโจลไข่โจลสกมวยมวยน่ะปรินบัดกระดาลกระดาลเหล่าดอกสารนั่นน่ะให้ก็วัดยืมเมียนดำไล่ไอ้กิโยตระนันดอกสารให้เสียแต่เมาตระนักเพียบจีดเตียนน่ะอังก็วัดยืมเมียนดำไล่ได้จีดวงปะลังจีดกิโยตระนันดอกสารมาทรมในใจกาปิดตำแจงตะบงตะบงให้กิปราบได้กิท่าได้คนนายสายชีวิตพอคือกุมเรียมปันดอลธรรมะในใจต้องโลกช่วยในใจครบคนนี้ใจเป็นปฏิต้องกุมเรียมไหมนะอ๋อนั่นไงลูกในใจต่อปีธรรมะต้องเป็นปฏิน่ะนั่นไงไอ้ยังกัดปิจารณาเมื่อไอ้ธรรมะชลายแต่ว่าน่าเต้ยโยในชีวิตในเวกงตาเต้าได้ก่อนในยุ้ยชาบเนี่ยใจอ๋อธรรมะเต้านั่งก็เวกงตาเต้าได้นั่นไงบัญญัติมาเชียบาเต้เวกงตาเต้าเต้ปันในกายมองไปชี้ยังกูเธอไอ้สมัยไปยาวน่ะบ่ยังมันบานประกาศยังก็มันพลายน่ะไอ้โยมเมื่อกิพักให้กิโยดอบนั่งตื่นนามันจวนเจ้ามันบอกเจ้าน้องทงสำรามไอ้โกยืงแต่นกองบาดจึงกินเนี่ยเออไอ้จอยวิมันตายกันโกวัดไอ้วิจวนน้องบาดจึงเจ้าน้องทงสำรามไอ้เราบอกยืงเมียนดำไหลแต่นกน้องทงสำรามไอ้เจ๊เสยักโมตนาเทียบจีดโมตนาเทียบจีดน่ะกิบอมพลายเจ้าเราให้อะไรจะทอวัดก็ทอไปในยาซอสักเทียซาตุ่มเลียมตุ่มหลอกบอกยืงในยืงอัดบานกัดยืงอัดบานกัดเปกคลาน่ะแล้วยังโจเรื่องยังนาตีนั่นแหลกบังน่ะโซราทอดตะนั่นก็เราแหลกบังได้ไอ้ธรรมะนี่ยัยตามตรองมานี่ยัยทองไงเนี่ยอดเจนเตยุ่มโอ้ยตั้งตั้งตรุงนั่งพอ
นะฮะก้อนนี่ดุยลังเพื่อจับเพื่อลังอัดสูลนะก็เดาไปเต่าต่างหอกมาทดลองไปเจาะท่ายืงนอมขณีบมพลายทอมาชีดไตเตี้ยบมพลายยืงไปเนี่ยแต่เจาะข้อพลายนะเขาเดาข้อเรื่องนะใครว่าซาได้จีใครยืงจำนำว่าซาเราเดาเต่าเพื่อใส่วิอัดเพลียงไปมาเพลียงใครใจใครเนี่ยนะเพลียงก็ข้อเราเดานะเขาเดาจำไรข้อเรื่องนึกแต่นึกอัดจำบานนะอันนั้นยืงบังพลายทอมมาชีดนะติดเทปทอมมาชีดนึกบังพลายยืงบินไอ้เราเนี่ยนะตามภูมิปีมนเมาขนมภูมิมวยมวยกิมีนตะแปงตะกระสระตะปลารูมมวยมวยไอ้เราเนี่ยสระตะของภูมิคลาเมียนให้มันนอนคือช่วยสระเต้ใบจะนอนคือลบประไทยนะลบออกสระตะไอ้แรงเมียนสระตะปลาเลยนะตอนแต่งเตี้ยยืงการเอาไว้ตันนี้นี่ยืงอัดมือตุ่มเนียมจากโบราณกอดเธอไม่กอดร่มนู่นจีสก์นะโจโกทอยยืงอัดไทยถอดตักกิจจังอ่อยพอดปีละใบนะนั่งละใบใส่ตีปีละใบสระตีใบละใบพนอลละใบพนอลนี่โจชั้นน้ำก็สบู่ได้นะแต่เปียกทำไมกิธาไหมบอลโจชั้นน้ำทำไมใส่แมงกุลแต่บ้าคืนยุลส่งไว้ออกจากจุ่มคณีเลงเบี้ยตัวเตปร้าคลายใส่ผักสาตัวชนำขมัยเนี่ยกับมังกบตักดำรองกับหลอกบัวรอกมันล้อมจับปะใส่ใส่กบกิดจอดล้างจุ่มกระโดดไปตาโจชนำทำไมแบบไปตรองนาบอลโจชนำทำไมได้แบบไปปัดจุ่มจมเงียบมัดเมตตาใบด้าตัววัดสับกับซังสมได้พอเตสนาจมราเมตตาบอลคณีหนึ่งคณีหลุดเติมหาวท้าบอลโจชนำทำไมเปรียหลุดตรงหามต่างอ้อเอาแต่ละใบสีซองบอลมันทาละใบนกเมียนต่ำหงโตจะดูเมียนต่ำหงทงเตนะยังเต่าจีเวียงอ๋อยังเต่าจีเวียงนะยังเต่าจีเวียงนะละใบนอบเซ็งๆตีบุ้นปลาปะมัดตะเนี่ยอันนี้สำคัญจริงๆโยมบ่เบอร์สายยังอัดเจ็บผักนะสตรายยังอัดเจ็บโคตรคัลบ่ละใบยังอัดเจ็บเลงบ่ล้อนะปีมดมาสายก็เจ็บผักสตรายเลงละใบยังก็อัดเจ็บสามแต่มาใส่จอมจุกมัดข้อบ่อ่ะใบคางดาวนั่งโจลมาต่างอ๋อบ่ใส่กบจอมมนุษย์ก็เอาใบนั่งโจมาต่างอ๋อจังสำคัญนะปอนปอนใส่กบมนุษย์ไอ้เมื่อมนุษย์ก็ยัยตาเนี่ยถือบอนใส่กบยัยตาเนี่ยถือบอนก็ยัยนาโจจัดยัยดาวเก๋ก็ใส่กบยัยนองตาหน้าโจจัดเมลตีมกับควายบกก็ใส่กบตาหนองเมย์เนี่ยเรียนใส่กบเนี่ยเรียนเนี่ยรอซีใส่กบเนี่ยรอซีอันนั้นบานจำราอันนะจังสำคัญนะการใส่กบนี่ธรรมะสกอลโยมปรองมันเนี่ยก่อนเมียนตรอบจราอันออกนาก่อนเมียนเวลากรุบกระไรได้โลไอ้กรุบต่างอ๋อนะดอกบานตะลองมองตะลองนั่งน้อมโจตะคลับปลาบีบอลมันอยู่ประมาณน่ะเลี้ยซาบโซนต่างอ๋อโยนั่นไงเคยเนี้ยจังสำคัญนะโอกาสใส่กบมันลงนี่ใส่กบเต้าจมร้านใส่กบข้องวินนี่นะวินนี่อันตรายนะจังบานเปรี้ยงลงตรงตรักประกาศสำแดงการใส่กบมันข้องน้อมไอ้วินนี่ใส่กบจมเต้าน้อมไอ้จมร้านนะจังยังกันจับกิจอัมพีทอต่างหลายบุญอย่างนี่ตีมุ้ยอัดไทยถัดตะนะเอาสมองมุ้ยหนึ่งมุ้ยตีปีสราถัดตะเอาเชียวเวียงกาใส่เครื่องสวังตีใบอักขะถัดตะเอาเชียวเวียงกำเลงละใบพนอลตีบุ้นปลาปะมัดตะเอาเชียวเวียงกาใส่กบมนุษย์กรอกกาหน้ายึงกิจอัมพีทอต่างหลายบุญอย่างนี่หนึ่งนอมมาเยอะบานสักใดซอกสักใดจำร้านซอกสุดแก่แมงกุลมันท่าแต่โจชนำทำไมแต่ชนำหน้าก็เมียนสไลสุสไลง่ายหน้าก็เมียนสไลสุสไลเนื้อเป้ได้สัตว์โลกบานกว่าประหลาดเนื้อเป้ได้สัตว์โลกบานวิจ้าเนื้อละใบต่างหลายบุญอย่างนี่บ่อัดเมียนเป้นาจึงง่ายอัดเมียนดอกโจชนำบานเตวดาอ้อยปอมเมียนสไลสุสไลอัดเตบ่อปองสำแดงชาวหายสุเนี่ยขัดตั้งสมแยงกับแรงสุกับเพียตั้งสหติตั้งสุขนางสุมหอดต่อยจะเสียดเท้าเปรียมจ่าไรสุเนื้อเป้นาได้สัตว์โลกบานกว่าประหลาดต่อยกายวิจ้าจัดเป็นนุ่งไงนุ่งเมานุ่งคือสัตย์แต่จึงไงแมงกุลใส่สุใส่ต่างอ่ะฮอตเมียนไงนาจึงไงเต้นั่งไงน่ะไอเกี่ยโจชนะมาเลยพระดำเย็ดโยมติดสู่เย็ดโยมติดกับเกี่ยโจชนะน่ะเตวดาชนะได้เป็นเนียมไอ้ดังเด้อัดจำไหมนะมันเตียเตวีบทไตรติบุญในกบาลมหากรุงน่ะให้สาวไอ้ดังเด้น่ะสัพเพตดอสรนั่งไงมาปราบปีละเบียบเรียบจอมดังวายไซนเตวดานติโอปูเคยเงียบยอมเพียจะร้อนกอดไซนกับสังตรน่ะขมิ้งพร้อมสังยนแล้วมาปราบปีละเบียบเรียบจอมไซนเตวดาเนี่ยยังเนี่ยการปฎิศาสนาตายังคู่เรียบไอ้คลาน่ะให้ชนะกร้อยกร้อยตัวเตี้ยก็เรียบจังได้ก่อนแต่ทาบ่าวมหาสังกรานต์กิจใจมาแต่ชนะในซอยนี้ซอยไอ้ยังดังดังตึงไอ้
ไอ้บ่ออดมีน่ะนังรอมบ้านเตยើងដាក់អីក៏បានដែរអត់តោះទេព្រោះទេវតាគេមិនមកទទួលអានឹងទេយើងដាក់នេះគ្រាន់តែទេវៈបលីគ្រាន់តែជាការរលឹកគុណទេចែកចំណែកបន់ឲ្យគេទេណាផ្សាយឧទ្ទិសផលឲ្យគេទេដឹងគុណគេរលឹកគុណគេទេទេវតាគេមិនមែនមកសោយរបស់យើងសែននឹងទេអត់ទេណាហើយមកសែនលោកបបាក់ទៀតទេវតាណាខ្ញុំណាបបផ្ទះមិនដឹងប្រមាណមើលផ្ទះស្រុកខ្មែរនឹងឯងណារត់តែមិនរួចមកផ្លែតហ្នឹងខ្ញុំហ្នឹងហើយហើយមកចេះគិតទេណាមកដល់អាខ្លះដុតសកជួចអីនោះហ្នឹងហើយបើកាលណាទេវតាចុះហើយបាញ់កជួចពងផាំងពងផាំងផ្អើលរត់អស់មានមកបានចិត្តនឹងកើតទេណាហ្នឹងហើយបណ្ឌិតប៉ັດគេអត់មកទទួលទេណាគេសោយអាហារសម្បត្តិទឹកទាំង10ក្លិនកតឹបអភរណៈកតឹបការផ្អល់ត្រូវកតឹបអាហារកតឹបអ្វីអ្វីកតឹបណាក្រណថាយើងដាក់ក្រណជាការរលឹកគុណដោយយើងដាក់ដង្វាយថ្វាយព្រះសម្មាសម្ពុទ្ធឬយើងដាក់សំណែនសែនឲ្យមេដាបៃតាអញ្ចឹងមេដាយើងអត់មកទទួលទេព្រះលោកអត់មកទទួលទេទេវតាក៏ដូចគ្នាអញ្ចឹងដែរក្រណតែជាការរលឹកគុណដាក់ក្រណតែជាការរលឹកគុណយងចាំប៉ុណ្ណឹងឥឡូវយើងគួររៀបចំមួយម៉េចខ្លះរៀបកំអីខ្លះសែនទេវតាណាយើងអ្នកកាន់ប្រពុតសាសនាណាតែងកាឈូក10តងមក55តងដាក់ធោសងខាងមកកាឈូកក្រហមក៏បានសក៏បានហើយដាក់ទឹកសពីកែវសងខាងមិនមែនស្រាសទេណាទឹកសហ្នឹងហើយទឹកសពីកែវស្រាប់ឲ្យតាន់មេញមេញហ្នឹងហើយណាស្រាប់អត់តាន់ដាក់ស្រាសពីកែវទឹកសពីកែវមកទឹកដោះគោស្រស់ពីកែវតូចតូចមកណាឆ្នាំហ្នឹងពោសោយទឹកដោះស្រស់ណាហើយផ្លែឈើ2ចានឲ្យសងខាងមកក៏បានមិនដាក់ក៏បានស្រេចតញាតញោមមានឬក៏មិនមានមានក៏ដាក់ទៅមិនមានក៏មិនដាក់ក៏តាមអធិស្ស្រ័យហ្នឹងហើយណាហើយទៀន5ធូប5ចេះធ្វើទៀន5ធូប5ហ៎ហ្នឹងហើយដើមចេកកាត់3ណោដោតជាប់គ្នាមកអាមកជួមកដាក់ទៀនមកបន្ទាប់មកដាក់ធូបមកបន្ទាប់មកដាក់កាមកបន្ទាប់មកដាក់ធូបពីក្រោយមកណាទៀនធូបកាភីមកហ្នឹងហើយទៀន5ធូប5ទៅណាហើយរូបពុទ្ធដាក់ពីក្រោយហ្នឹងមកដាក់រៀងខ្ពស់ជាងទៀន5ធូប5ហ្នឹងតិចមកបានហើយណាតកាឈូក10តងដាក់សងខាង55តងមកទឹកសរ2កៅទឹកដោះស្រស់2កៅផ្លែឈើ2ចានសងខាងមកក៏បានអត់ក៏បានណាទៀន5ធូប5មករូបពុទ្ធនៅពីក្រោយឲ្យខ្ពស់ជាងទៀន5ធូប5ហ្នឹងតិចមកបានហើយតោះនេះខ្ញុំអាមិនបាច់បាយស្អីអីទេយើងអ្នកកាន់ពុទ្ធសាសនានោះមិនបាច់ទេណាហើយបើដាក់ក៏ដាក់ចុះញោមចង់ដាក់ក៏ដាក់ទៅហើយបើអត់ក៏អត់ទៅមិនបាច់ចាំរៀបអីទេណារៀបដូចថ្មមិញហ្នឹងទៅណាហ្នឹងហើយចាំហ៎ចាំហ៎ចាំថាមើលមានអីខ្លះមិញអឺហើយទៀតអឺហ្នឹងហើយហ្នឹងហើយហ្នឹងហើយទៀន5ធូប5ហ្នឹងហើយហើយរូបព្រះសម្មាសម្ពុទ្ធនៃយើងកុំឲ្យអត់យើងអ្នកកាន់ពុទ្ធសាសនាហើយចាស់បុរាណគេធ្វើអញ្ចេះទៀតពេលមុនទេវតាចុះហ្នឹងមួយថ្ងៃហ្នឹងគេរៀបចំបោសសម្អាតផ្ទះសំបែងហ្នឹងក្រោមផ្ទះលើផ្ទះអីរៀបចំបាត់បោកពុះគួយមុងអីហ្នឹងក្រោមផ្ទះអីបោសសម្រាមឲ្យស្អាតផ្លឹងណាអសរិយសួស្ដីហ្នឹងវានៅយើងដែរខ្ញុំមានទេវតាអាណាអង្គុយទៅឲ្យពោយើងកោតពោអាមិនរួចមនុស្សម្នាក់70គីឡូជាងមកប្រទេសពោមិនរួចណាអញ្ចឹងអាពោសរិយសួស្ដីហ្នឹងវានៅក្នុងខ្លួនយើងដែរគ្មានអ្នកណាឲ្យយើងបានទេហ្នឹងណាអញ្ចឹងយើងបោសសម្អាតផ្ទះសំបែងឲ្យផ្លឹងទៅមានសរិយសួស្ដីបាត់ណាណាច្រោមពូកស្រោមភួយនៅគក់បោកបាត់បែនៅមានក្លិនក្អោបទៅចូលទៅមានសរិយសួស្ដីបាត់ហើយដល់ពេលមុនទេវតាចុះគេងូតទឹកនាំកូននាំចៅស្លៀកបំលាក់អំពាក់ថ្មីថ្មីហើយមេគ្រួសារម្ដាយឪពុកនៅខាងមុខមកបន្តបន្តគ្នាមកប៉ះណានៅមុខគ្រឿងសក្ការៈហ្នឹងគោរពបាត់នមស្ការអតិបិសោស្វាកាតោសុបរិបាណោចប់3ចប់ទៅថ្វាយអង្គម3ដងអង្គុយសាពះចាំទទួលទេវតាហ្នឹងចាក់បរានគេធ្វើចឹងណាឥឡូវនេះយើងមិនសូវធ្វើចឹងទេណាមិនសូវមានទេណាប៉ុន្តែអាត្មាប្រាប់ពីទំនៀមរបស់ចាក់បរានគេគាត់ទទួលទេវតាហ្នឹងហើយណាហើយសេរី3ប្រការនិយាយសេរី3ប្រការមួយម៉ាត់ចុះសេរី3ប្រការសេរីទី1នៅនឹងមុខនៅមាត់សេរីទី2នៅនឹងដើមទ្រូងសេរីទី3នៅចុងជើងអាសេរីនៅនឹងមុខនេះនៃត្រង់គេសំដៅដល់ពេលដែលយើងភ្ញាក់ពីដំណេកមកយើងយកទឹកលុកមុខទៅវាស្រឡះប៉ណ្ណេនៃធៀបគេសំដៅដល់មាត់យើងដែរណាកុំឲ្យមានមុខសាវេតកុំឲ្យមានបិសណៈវាចាប្រុសវាចាសំភៈបលាបៈឲ្យពោលតាពាកប៉ັດសច្ចរិតយុទ្ធធរទៀងត្រង់ណាកុំនិយាយពាកចាក់ដោតញុះញង់ជាបច្ចោឌៀលថ្មេះអ្នកដតីអានឹងមាត់យើងមានសេរីសួស្រីហើយបាត់តន់ណាណាអានឹងសេរីនៅមុខមួយហ៎អោសេរីនៅដើមទ្រូងនៃត្រង់ពេលដែលយើងកដៅអញ្ចឹងយើងយកកសែងចលុកទឹកទៅយកមកជូតទ្រូងយើងយើងត្រជាក់មែនណាណាយើងស្ងប់បន្តិចណាអានឹងកដៅខាងក្រៅទេ
ปันปันในเทียบนู้สำดาวในเทียบนู้สำดาวดาวโตสะเจ็ดขังขนองน่ะบ่จองไอเมียนสไรนองตรูนั่งก็มาซาขังเก่ายืงอดขังบานสิกไรสกเปล่ากายเปล่าเจ็ดบ่ยืงในพ้องหายอดเมียนปีเวรีอดเมียนสตรูพ้องไอมโนได้ขังเก่าจราญยมเจไปเจ้าดีทำไมตัวเทอะงำมาเงานั่งสตรูมันจะติดเตะสตรูจราหนักจงเป็นกลุ่นน่ะดาวตือนามอนาคือปนปองจ้องตาอ้อยปอออยสอบซาตะกาดมใดสบายจึงไอ้นั่นน่ะตาปอบกุลละอ้อน่ะคือสลายคือนัดสมบูรณ์ยึดมัดเตวดาตามอ้อยปอออยใจเมียนตกตัวระยุกปลุกไอ้นั่นคือตามไทยละซาคือช่วยชื่อซาเอออะเอออะน่ะนั่นจังให้ปอบกุลละกรอกคือเมียนปันดันตีนั่นคือเมียนอ้อยปอตีเมียนอ้อยปอตีน่ะนั่นจังยังเธอไม่กอบไปน่ะสไรนองตรูนั่นคือกับอ้อยโตสะเจ็ดนั่งเบื่อการตอนละสไรนองจองจึงนี่สำดาวดอลกายอยู่ตุจรัดจึงยื่นได้มาได้ปกปองกาอ้นม้าน่ะกับย่อจึงนั่งตัดตอนตัดแทะเมดาใบดาได้เด็กกอดปากกาอ้นม้ากับย่อได้นั่งตัดเตะตัดตอกกอดก็ลุยตัดช็อตตัดพลันนั่งดอลสไรนั่งเบื่อเมียดักนั่งตรองจองจึงนั่นคือสำดาวดอลกายอ้อยเมียนกายอยู่สะเจรัดแหลกกายอยู่ตุจรัดน่ะสไรนองตรูนี่กับอ้อยเมียนโตสะเจ็ดน่ะสไรนองมอดนี่ก็เอาเมียนไปใจตุจิรัดก็แต่มาทะเลาะไปเจาะแต่เมียนกายตกเถื่อแต่เรื่องล้อเมียนไปใจตกโปแต่เปียซ้อมยังเมียนแต่เจาะล้อตกสับทอบังลุกเนี่ยปลายโปแต่เปียปัดสัจจรัดยศแต่ทอเตียงตรองน่ะนั่งสไรสัวสไรจำราอ่ะก็ไม่เตวดานาเกอเอาโปที่สไรนั่งเกิดการ์ดนั่งหนึ่งครูนยืนการ์ดนั่งหนึ่งครูนยืนปนังจอมันเวงเตะมาหอดแต่มกอดรุ่ยเตยงมาเมาไงมันคลายไปเตะปนังสะบานปนบานซาตามปนในสายจะได้คลายเรียงเรียงโคลนสองอ่างน้ำมูตเนียบน